안녕하세요, 소베리입니다. 여러분, 오늘은 제가 아주 특별한 요리를 한번 해먹어 보려고 하는데요. 특별한 요리를 만들 재료가 있어요. 필요해요. 그게 없으면 못 만드는 거거든요. 그래서 재료를 좀 구하러 가보려고 합니다. 있을지는 잘 모르겠어요. 일단 여기 바닥에 방수포부터 깔고 기름을 넣어두고 그 재료를 구하러 가보겠습니다. 새로 사온 방수포를 깔아줄 거예요. 이게 제가 원래 썼던 그라운드 시트는 좀 비싼 거라서 계속 밟으면 찢어질 것 같더라고요, 바닥이. 그래서 이거 좀 싼 걸로 여기 전실 부분에만 깔아주려고요. 왜 거기 들어가 있어? 귀여워. 여러분, 이제 안에 세팅은 거의 다 됐고요. 이제 제가 아까 전에 말씀드린 준비물을 구하러 가보겠습니다. 어디 있으려나? 난 밖에 좀 추우니까 이렇게 모자를 좀 쓰고 완전 무장을 하고 가야 되겠어요. 장갑도 끼고 출발해 볼게요. 지금 어디를 가냐면요, 나무를 구하러 가고 있습니다. 여기 뭔가 있을 것 같아요. 여기 뭔가 조심히 올라가 보도록 할게요. 산에서 나무를 구해야 돼서 미끄러워. 바닥이 너무 미끄러운데요? 가파른 산 기슭으로 나무를 구하러 가본다. 이내 지쳐버린 젖을 체력이다. 결국 얼마 못 가 주저앉고 마는데 내려가 볼게요. 여기는 더 올라가도 나무가 없어요. 제가 쓸만한 나무가 없어요. 가자, 천천히. 야야야야, 천천히. 엄마 넘어져. 엄마 넘어져. 줄을 잡고 가야겠다. 얘가 너무 땡겨가지고. 여기가 경사가 엄청 심해서. 아무래도 강아지가 말을 안 듣는 모양이다. 닦이지 말란 말이야. 너는 가벼워서 넘어져도 많이 안 다치지 마. 엄마는 죽어. 지금 이 나무를 구했는데 쓸 수 있을지 없을지 잘 모르겠어요. 일단 난로를 좀 켤게요. 너무 춥다. 이 정도면 심지가 충분히 적셔졌을 것 같아요. 여러분들, 제가 왜 산에 가서 나무들을 구해왔냐면요, 오늘 해먹을 요리가 바로 닭통구이예요. 닭통구이. 그래서 장작을 떼가지고 양 옆에다가 나무를 설치를 하고 생닭을 이렇게 끼워가지고 이렇게 돌려서 통구이처럼 그렇게 만들어 볼까 하는데, 상상으로는 이미 만들어 먹었는데
한 번도 그렇게 먹어본 적이 없어가지고 어떻게 잘 될지는 모르겠지만 오늘 한번 도전을 해보려고 합니다. 제가 항상 캠핑장에 와가지고 가스 버너에다가 밥 해먹고 하니까 뭔가 캠핑은 느낌이 안 나고 집에서 밥 먹는 거랑 비슷한 느낌이 들더라고요. 그래서 오늘 처음으로 저렇게 한번 색다른 요리를 한번 만들어 먹어보려고 도전을 해볼 겁니다. 많은 시행착오들이 있겠죠? 이렇게 되면 좋은데 얘가 너무 짧아서 다른 나무를 또 구해야 될 것 같아요. 다른 나무를 좀 구해보도록 하겠습니다. 여러분, 더 많이 구해왔어요. 맞게. 여기 돌로 고정을 시켰고요. 일단은 이 정도로 완성을 했습니다. 너무 힘들어. 일단 불을 좀 피워볼게요. 여러분, 지금 이게 익고 있는 건지 타는 건지 잘 모르겠네요. 누가 또 왔어요. 안녕. 눈이 너무 매워요, 여러분. 조금만 더 있으면 다 익을 것 같아요. 짜잔. 진짜 배가 너무 고파요, 여러분. 저 오늘 한 끼도 못 먹었거든요. 오늘 저의 테이블입니다. 제가 비닐 장갑이 없어서 그냥 이 장갑으로 먹을게요. 다리를 하나 뜯어볼게요. 우와. 덜 익었나? 이렇게 익혀서 먹으려고요.
맥주. 역시 사람은 술을 마셔야 돼. 오늘 바람도 잔잔하고 많이 안 추워가지고 처음으로 화로대도 써보고 닭도 구워 먹어보고 이렇게 지금 대파도 굽고 있는데 너무 이런 게 재밌는 것 같아요. 잘 맞는 것 같아요. 하나하나씩 도전해보면서 저한테 맞는 캠핑이 어떤 건지 한번 알아가려고 합니다. 너무 맛있다. 똥꼬났다. 구멍 났다. 야차. 요거를 좀 설치를 해서 순대볶음을 해 먹으려고요. 멍멍아, 너 왜 왔어? 뭐 먹고 싶어서 왔니? 우리 우피 아까 전에 안 돼. 우리 우피 아까 전에 주려고 했던 닭고기 삶아서 우피도 조금 주고 사료를 먹고 먹는 거기 때문에 간식 느낌으로 먹는 거거든요. 그래서 얘도 조금만 주려고요. 멍멍아, 거기 있을 거야? 어? 근데 조금밖에 없는데 우피는 나눠 먹어야 되는데 많이 남겨놓을 걸 그랬나? 아, 내 냄새 다 탔다. 다 탔어요. 어떡해. 그래가지고 우피 조금 주고 얘 멍멍이도 조금 주려고요. 조금만 기다려. 어느새 여기까지 왔어. 까꿍. 응, 이거 좀 먹어. 엄마, 일로 와봐. 아이, 맛있어? 이렇게 맛있어? 엄마, 너 다 먹었어? 으구. 순댓국은 밀키트 사왔는데 한번 만들어 먹어볼게요. 지금 올리브유가 얼어가지고 요 스프레이로 뿌려줄 거예요. 설탕을 조금 넣어줄게요. 깻잎을 맛있어, 맛있어. 이제 진짜 제대로 먹방을 시작할게요.
내가 왜 이 화로대를 이제야 쓴 걸까? 여기 우피 여기 담요 밑에다가 핫팩 넣어놔가지고 지금 따뜻할 거예요. 오늘은 밖에서 같이 불멍하려고 데리고 나왔어요. 이제 불멍 타임. 너무 좋구만. 사람들이 왜 겨울에 이렇게 불 피워놓고 밖에서 불멍하는지 알 것 같아요. 저는 추위를 많이 타서 화롯대 이렇게 겨울에 쓸 엄두를 못 냈었거든요. 근데 너무 따뜻하고 좋은 것 같아요. 입김 나는데 하나도 안 추워요. 지금 불 때문에 따뜻해요. 수면 양말 신어줬어요. 발 따뜻하게 자려고. 근데 딱히 이거 안 신어도 따뜻하긴 할 것 같아요. 저는 요 솔로지옥 보고 잘 겁니다. 요즘 솔로지옥 너무 재밌어. 여러분, 저는 어제 엄청나게 잘 잤습니다. 방수포 하나 깔았다고 진짜 덥더라고요. 지금 날씨가 좀 많이 포근해져서 그런지는 모르겠는데 자다가 너무 더워서 옷 막 다 벗고 잤어요. 저는 이제 아침을 먹고 정리를 대충 하고 집으로 가보겠습니다. 여러분, 오늘도 잘 놀다 갑니다. 다음 영상에서 봐요. 안녕.